নমস্কার। জেএস নিউজ 20 বারো প্রদীপ সিংহ ইউটিউব চ্যানেলেত্ত clean village concept নিয়া মাছুঘাটে রাজবাবু স্মৃতিমঞ্চ 1.5 বছরর গজে অইল কাম করিয়া যার। এবাকা উহানর বাস্তব রূপহান দেখিয়া গাঙর পথঘাট এবং যেহান ক্লিনিং যেহান স্কিমহান প্রজেক্টহান করের ইমা ইন্দলে বিয়ানেদে হুরতারা, এহানর দৃশ্যাবলীহান এহান। আমি এবাকা চেইক গাঙর পরিষ্কার পরিচ্ছন্ন উহানরে বাস্তবে কিসাদে রূপান্তরিত অর, এ ছবি এতাত্ত হারপা পারতাঙাই মাছুঘাটর নুয়া দিক আহান যেহান রাজবাবু স্মৃতিমঞ্চ দীর্ঘ 1.5 বছর ধরিয়া দৃঢ় প্রতিজ্ঞাভাবে কাজ কর। আজিত্ত বারো আমি গাঙর স্ট্রিট লাইটর ব্যবস্থাহান কতগো পয়েন্টে আমি আরম্ভ করলাং, চেইক ভবিষ্যতে পয়েন্ট এতা আমি বাড়িতাঙাই। এরে স্ট্রিট লাইটর লাগানির যে আমি নিজস্ব গরেত্ত লাইট আগো আনিয়া ব্যবস্থা করে দিয়া। এহান আজিকার পয়লা এক্সপেরিমেন্টহান, আমি চেইক তাপরে তাপরে লাইটর ব্যবস্থাহান আরোগো বাড়াইতাঙাই। আমি এহানাত্ত আমি পরেগা পয়লা নিজর গাঙহান, নিজর গরগো পরিষ্কার পরিচ্ছন্ন থই, এমনু পিছেদে এমনু সমাজ পরিষ্কার অইতই। এ কনসেপ্ট এহান অইলতাই পয়লা নিজর গরগরে আগে পরিষ্কার করি, হাব্বিগোদে নেশামুক্ত করি, এহান এই জেএসপির হতনাহান।